자, B 부분과 C 부분 설명 들어갈게요. B 부분 같은 경우에는 제가 코드 톤 안에서 멜로디 라인을 살렸어요. 이런 식으로. 자, 이 부분은 지금 D-7이라고 아마 코드 표기가 되어 있을 거예요. 근데 이렇게 D7 서스포로 잡으셔야지 이렇게 라인이 살아요. 그 다음에 G코드에서 이렇게 솔에서 라를 해머링으로 가시면 되죠. 계속 스트럼 안에서 섞이듯이 올려야 돼요. 그 다음에 E-7 코드 마찬가지예요. E-minor 그냥 코드에서 솔, 솔, 밋밋 살려주시면 되죠. 그 다음에 A-7에서도 솔라솔 이렇게 살려주시고, 그 다음에 D-7, G7. 자, 그 다음에 자, 이 리듬 또 어려우신 분들은 그냥 생략하시고 코드톤으로 그냥 쳐주시고요. 이 부분이 솔라, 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 솔라 이런 식으로 나오는데, 자, 이 리듬도 이제 폴리리듬이에요. 자, 이 리듬을 노래에 맞춰서 연습을 많이 해보시고요. 그 다음에 마지막 박에서 업박으로 도가 이렇게 나와요. 그래서 다시 반복 F마이너 그 다음에 C부분은 이런 식으로 코드를 다 기본 코드로 잡으셔도 되고요. 자, 빠른 16비트에서 지금 다시 빠른 8비트로 변했어요. 그래서 한마디 패턴이 이렇게 되고 전체적으로 스윙필이 좀 나야 되니까요. 바운스 조심하시고 그 다음에 계속 나오는 라인이죠. 16마디 지나고 나서는 이런 식으로 섹션이 있죠? 이렇게 돼요. 자, 여기 늘게 해볼게요. 여기까지입니다.